สวัสดี สวัสดีพี่น้องป้องปาย สวัสดีทุกผู้ทุกคนเด้อจ้ะ ก่อนอื่นยายจันก็ขอบคุณหลายๆ ทุกการติดตามเนาะจ้ะ ขอบคุณหลายๆ ทุกการติดตามเนาะจ้ะ ถึงก็ค่อยๆ ขึ้นไปเนาะจ้ะ ยายจันก็ขอบคุณไว้ ณ ตรงนี้เนาะจ้ะ มื้อนี้ยายจันสิออกมาเล่าเรื่องเนาะจ้ะ หมู่ของยายจันเนาะจ้ะ การที่ได้ฟอ การที่ได้ฟอเนาะจ้ะ การที่ได้ฟอ การที่เฮามักโลภ การที่เฮาบ่รู้จักพอ เหตุการณ์มันสิเป็นแบบใด ยายจันสิเว้าให้ฟังเนาะจ้ะ ผลสุดท้ายนางสิเป็นแบบใดเนาะจ้ะ นางสิเป็นแบบใด หมู่ยายจันมีฝรั่งบินไปอยู่นำเนาะจ้ะ บินไปอยู่นำ ไปอาศัยอยู่นำ แต่นางนั่นบ่ได้นอนนำเขา บ่ได้มานอนนำเขา บ่ได้มานอนนำเขา เอาเงินแต่นำเขา บ่ได้มาเฮ็ดแนวอยู่แนวกินให้ บ่ได้มาดูแลกันแบบสามีภรรยาว่าเถาะไปพี่น้อง นางนั่นอยากได้คนที่ อยากได้ฝรั่งหลายคน คืออยากได้ฟอหลายคน ให้ฟอส่งเงินให้ ผู้นี้ส่งให้ ผู้นี้ส่งให้ นางนี่บ่มาอยู่เป็นโตเป็นตนนำพ่อใหญ่ไวรัส บัดนี้เอาแต่เงินเขา ฝรั่งให้เดือนละ 30,000 พู้นเด้ พ่อใหญ่ไวรัสให้เดือนละ 30,000 พู้นเด้พี่น้อง แต่นางบ่รู้จักพอ พ่อใหญ่ไวรัสให้เดือนละ 30,000 นางไปแชทหาเล่นกับคนอื่น เล่นฮอดคนไทยเนาะจ้ะ เล่นฮอดกับคนไทย เล่นฮอดกับคนไทย เล่นไป เล่นไปอยู่จั่งซั้นล่ะ คบกันกับพ่อใหญ่ไวรัสนี่ 5 ปี 5 ปีแล้ว ลาวอยู่นำแล้ว 5 ปี บัดนี้พ่อใหญ่ไวรัสแม่ลาวตายเนาะจ้ะ พ่อใหญ่ไวรัสแม่ลาวตายอยู่นอร์เวย์เนาะ ลาวก็เลยได้เงินไป 7 ล้าน ได้เงินไป 7 ล้านบาท ลาวก็เลยซื้อรถเก๋งให้หมู่ยายจันน่ะ รถเก๋งให้ ไปสร้างบ้านให้เนาะจ้ะ สร้างบ้านให้ พอซื้อรถเก๋งให้แล้ว พวกเจ้าฮู้บ่ ซื้อรถเก๋งเงินสดราคา 500,000 กว่านี่ล่ะพี่น้อง ราคา 500,000 กว่า เพราะว่านางก็โพสต์ให้พวกข้อยเห็นอยู่ว่า เอาเงินไปซื้อรถ ซื้อรถเก๋งมิตซูสีแดง นางก็โพสต์ นางก็หอบห่อเงินใส่ถุงสีน้ำตาลล่ะ แล้วก็ไปนับวางจ่ายเงิน 500,000 กว่าบาทเนาะจ้ะพี่น้อง บัดนี้พอพ่อใหญ่ไวรัสซื้อรถเก๋งให้ สร้างบ้านให้แล้ว นางหาเที่ยวตะลอน บัดทีนี้พี่น้อง หาเที่ยวตะลอน หาเที่ยว ว่าเจ้าของมีฟอ ฟอให้เงินใช้เดือนละ 30,000 เทิงให้ซื้อรถให้ เทิงสร้างบ้านให้ นางก็เที่ยว เที่ยวตะลอน ตะลอนพี่น้อง เที่ยวตะลอน เที่ยว เงินเดือนออกก็จั่งค่อยไปเอาเงินนำพ่อใหญ่ไวรัส เงินเดือนออกก็จั่งค่อยไปเอาเงินนำพ่อใหญ่ไวรัส บัดนี้เจ้าของเอามาปรนเปรอผู้ชายไทยบัดเนี่ย เจ้าของเอาไปปรนเปรอผู้ชายไทย แฮ่งมีรถนี่แฮ่งโทรหาผู้ชายไทย ขับรถพาไปเที่ยวทั่วทีปทั่วแดน ไปเที่ยวเตะเบิ่งเตะบอลอยู่บุรีรัมย์ ไปเบิ่งเตะบอลอยู่บุรีรัมย์ เอาไปเอามามีลูกนำผู้ชายไทย บัดนี้นะพี่น้อง ท้องนำผู้ชายไทย พ่อใหญ่ไวรัสนี่บ่ทิ้งลาวเด้ บ่ทิ้งลาวเด้ แต่ว่ามีท้องกับผู้ชายไทย คับคากันกับพ่อใหญ่ไวรัส พี่น้อง ข้อยบ่รู้ว่าเหตุการณ์อิหยังเกิดขึ้น ได้ผัวใหม่แล้ว โทรมาหาข้อยว่า พ่อใหญ่ไวรัสล้มในห้องน้ำ มาเบิ่งลาวแหน่ มาเบิ่งลาวแหน่ ลาวล้มในห้องน้ำ ลาวบ่ได้สติ ลาวบ่ฟื้น พี่น้อง โทรให้ข้อยไปเบิ่ง พี่น้อง โทรให้ข้อยไปเบิ่ง ได้เงินเขาแล้ว ได้รถแล้ว เวลาเขาป่วย บ่ไปดูแล แล้วจักว่าสิ ลาวเมาหรือจักว่าสิในเหตุการณ์แบบใดพี่น้อง พอลาวตาย พอคิดว่าลาวตายแล้วสิได้เงินหลายกว่าเก่า คิดว่าพ่อใหญ่ไวรัสนี่ตายแล้วสิได้เงินหลายกว่าเก่า ลาวสิถืกมอมเหล้าหรือลาวสิถืกอิหยังก็บ่รู้เนาะพี่น้อง พอพ่อใหญ่ไวรัสตาย นางคิดว่านางสิได้เงินหลายกว่าเก่านะพี่น้อง นางคิดว่านางสิได้เงินหลายกว่าเก่า เพราะว่าไอ้เงิน 7 ล้านบาทเนี่ย ที่แม่พ่อใหญ่ไวรัสตายเนี่ย นอร์เวย์น่ะ ตายได้ 7 ล้านบาทนะพี่น้อง เออ คิดว่าพ่อใหญ่ไวรัสสิมีเงิน ให้ลาวป่วย จักว่ากลั่นแกล้งอิหยังลาว ว่าลาวล้มในห้องน้ำ ก็ส่งภาพมาให้ข้อยเบิ่ง ส่งภาพมาให้ข้อยเบิ่ง เนี่ย ลาวนอนอยู่โรงบาล เออ ลาวนอนอยู่โรงบาล เออ ลาวนอนอยู่โรงบาล มาเบิ่งลาวแหน่ อิหยังประมาณนี้ล่ะพี่น้อง เป็นหยังจั่งค่อยบ่เบิ่งเขาดีๆ ยามเขามีเงิน เวลาเขามีเงินให้ใช้ เวลาเขาให้เงินทุกเดือนทุกเดือน เป็นหยังจั่งค่อยตะลอนหาคนนั้น เป็นหยังค่อยตะลอนหาคนนี้ พี่น้อง ทุกมื้อนี้ ชีวิตนางเนาะจ้ะ เอากับคนไทย คนไทยก็บ่อยู่นำ มีลูกเด้พี่น้อง มีลูกกับคนไทย มีลูกกับคนไทย แต่ว่าอยู่นำ เอาเทิงสองนะพี่น้อง เอาเทิงสอง แต่ว่าเอาเงินนำพ่อใหญ่ไวรัสนี่มากกว่า แต่ว่าไปแอบแซบกันกับคนไทยเนาะพี่น้อง แอบแซบกับคนไทย ข้อยบอกเลยว่าเนาะจ้ะ เวรกรรมมันมีจริงพี่น้อง เวรกรรมมันมีจริง อยากได้แต่เงินเขา อยากได้แต่เงินเขา อยากกอบโกยแต่เงินเขา อยากเอาตั้งแต่เงินเขา แต่เจ้าของบ่มาดูแลเขา บ่มาอยู่ปรนนิบัติเขา เวลาบ่มาใช้ชีวิตกับเขา ทุกมื้อนี้เนาะจ้ะ นางไม่เหลืออะไรเนาะจ้ะ นางบ่เหลืออิหยัง รถก็ได้ขายพี่น้อง รถคันพ่อใหญ่ไวรัสซื้อให้ก็ได้ขายเนาะจ้ะ คนบ่สัตย์บ่ซื่อเนาะจ้ะ คนบ่สัตย์ซื่อกับ ฟอเนาะจ้ะ คนบ่สัตย์ซื่อกับฟอ คิดว่าแต่สิหาได้ เออ หาได้ โอ้ เอาคนรวย เอาผู้นั้นส่งให้ เอาเล่นกับบักอันนี้ ให้บักอันนี้ส่งให้ เล่นกับบักอันนี้ ให้บักนี้ส่งให้ เออ ให้ฟอส่งให้ เออ ให้ฟอประเทศนี้ส่งให้ เออ ให้ฟอประเทศนี้ส่งให้ เออ กูรับเงินเป๊ะๆ กูรับเงินเต็มๆ เลย เออ หาฟอส่งให้เนาะพี่น้อง ผลสุดท้ายผลกรรมเนาะจ้ะ ผลกรรม นางก็บ่มีอิหยัง ยังโทรมาให้ข้อยหาผัวฝรั่งให้อีกต่างหาก ข้อยสิกล้าหาให้ติพี่น้อง ขนาดข้อยอยู่ในดงฝรั่งแท้ๆ ข้อยยังบ่เห็นฝรั่งหน้าใดที่สิหาให้ แต่ข้อยบ่หาให้ดอกพี่น้อง เพราะว่านางเป็นนิสัยแบบนี้ ข้อยบ่กล้าการันตี ข้อยบ่กล้ารับรอง บ่กล้ารับรองว่าผู้หญิงคนนี้สิดีจริงบ่ สิดีแท้บ่ สิดีจริงบ่ ถ้านางเป็นคือเก่า มา เฮาติดต่อให้ มันก็เสียเฮาคือเก่าพี่น้อง นางก็โทรมาหาข้อยเด้ ให้ข้อยจ้ำๆๆ เออ โทรมาขอยืมเงินว่า โอ้ย ข้อยด้อยหลาย ข้อยตกต่ำหลายซุมื้อนี้ ตกต่ำนั่นตั่ว เจ้าของเล่นชู้เนาะ เจ้าของบ่พอเป็นเนาะพี่น้อง เจ้าของบ่พอเป็น เออ เจ้าของบ่พอเป็น ได้ของดี ได้เดือนละ 30,000 แล้วยังอยากได้เดือนละ 70,000 ยังอยากได้เดือนละ 50,000 เขาให้เดือนละ 30,000 ก็พอใจแล้วเปียงเนาะพี่น้อง เจ้าว่าบ่ พวกเจ้าว่าบ่จ้ะ เป็นหยังจั่งค่อยมักโลภเนาะจ้ะ แล้วก็อีกพี่คนหนึ่ง รู้จักกับข้อยคือกัน เดี๋ยวข้อยสิเว้าให้ฟังอีกคลิปหน้าเนาะพี่น้อง ข้อยสิเว้าให้ฟังอีกคลิปหน้า อันนี้ข้อยขอฝากไว้ว่า เห็นฝรั่งก็อย่าอยากได้แต่เงินเขาเนาะจ้ะ อย่าอยากได้แต่เงินเขา ใช้ชีวิตอยู่นำกันร่วมกัน หาซ่อยกันเนาะจ้ะ หาซ่อยกัน หาอยู่หากินซ่อยกันเนาะจ้ะ ข้อยบ่ได้ดราม่าผู้ใดเด้อ อย่ามาลงทัวร์ลงข้อยเด้อ ข้อยเว้าเรื่องจริง ข้อยเว้าเอาความจริงมาเว้าให้สู่ฟังว่า การที่อยากได้แต่เงินเขา การที่บ่มาดูแลเขา บ่มาใช้ชีวิตร่วมเขา อยากได้แต่เงินเขา แล้วเจ้าของไปหาเล่นคนอื่นตะลอนตะลอน แชทกับผู้นั้น แชทกับผู้นี้เนาะจ้ะ แชทกับผู้นั้น แชทกับผู้นี้ หวังว่าสิให้ฝอส่งให้เจ้าของเนาะจ้ะ หวังว่าฝอประเทศนั้นส่งให้เดือนละ 30,000 ฝอประเทศนี้ส่งให้เดือนละ 15,000 20,000 เอาไปเอามาคว้าน้ำเหลวเนาะจ้ะ ทุกมื้อนี้นางก็บ่ได้ฝออีกเลยเนาะจ้ะ นางก็บ่ได้ฝออีกเลย นี่ล่ะ จมโชค ได้แล้วก็รักษาไว้ให้มันดีเนาะจ้ะ ได้แล้วก็รักษาไว้ให้มันดีพี่น้อง รักษาไว้ให้มันดี ต่างคนต่างเอาใจกันเนาะจ้ะ ผัวเมียไม่ว่าใครหรอก ต่างคนก็ต่างเอาใจเขา เขาเอาใจเฮา เฮาเอาใจเขา ต่างคนต่างหันหน้าเข้าหากัน ต่างคนต่างเว้าความจริงให้กันเนาะจ้ะ ทุกคู่เนาะพี่น้อง คนที่ดีๆ อยู่นี่ก็หลาย คนที่เขามีงานทำ มีเงินเก็บก็หลายคู่ หลายคน หลาย ข้อยเห็นหลาย เป็นไอดอลข้อยอีกต่างหากเนาะจ้ะ คนที่ขยันเฮ็ดงานแล้วเก็บซ่อยกัน ไปซื้อบ้านเนาะจ้ะ ไปซื้อบ้าน ไปซื้อที่ดินไว้ นี่แหละคือสิ่งที่ข้อยมัก เป็นไอดอลของข้อยเลยพี่น้อง เป็นไอดอลของข้อยเลย สิหาว่า สิให้หวังตั้งแต่เอาเงินเขาเนาะพี่น้อง มันก็เอาได้อยู่พี่น้อง แต่ถ้าเฮาหาแล้วบัดนี้นะ หานำกันบัดเนี่ย สมมุติว่าเฮาได้เดือนนี้ 30,000 เฮาได้เดือนนี้ เก็บเป็นเงินไทย เดือนละ 30,000 เอาผัวเฮาซ่อยแหน่ 20,000 เดือนหนึ่งเฮาก็ได้ 50,000 เดือนหนึ่งเฮาก็ได้ 50,000 แล้วพี่น้อง ต่างคนต่างซ่อยกัน ต่างคนต่างหาซ่อยกัน เฮาก็บอกเขาดีๆ บอกว่า เธอ เฮาบ่ต้องรอเงินทางคุณดอก แต่เฮาเนี่ย คอยทยอยส่งเงินไปเข้าบัญชีในบัญชีไทยเฮาไว้ เฮาทยอยส่งไป เฮาทยอยส่งไป เงินทางคุณก็ต่างหาก แต่เงินตอนนี้เฮาก็คอยทยอยส่ง เฮาทยอยส่งเนาะพี่น้อง ทยอยส่งเป็นเงินสปอล่า เทิงอยู่นี่ เทิงอยู่ในไทย พวกข้อยเว้ากันแบบนี้พี่น้อง พวกข้อยก็เว้ากันแบบนี้ ชีวิตครอบครัวเนาะจ้ะ ชีวิตครอบครัวมันได้ผาสุก คือ ดาร์ลิ่ง ดาร์ลิ่ง อำยอน เอาไปไสล่ะ ชีวิตได้ผาสุกเนาะพี่น้อง ต่างคนก็ต่างถ้อยทีถ้อยอาศัย ต่างคนเฮาก็เว้าเหตุผล เฮาเว้าความจริงเนาะพี่น้อง อันนี้ข้อยมาอยู่นี่ใหม่ๆ ข้อยก็เว้าความจริงกับผัวข้อยว่า เมื่อก่อนฉันบ่มีอิหยัง ฉันบ่มีอิหยังเด้อที่รัก ฉันบ่มีอิหยัง ฉันอยากมีอิหยังคือคนอื่นเขา เธอขาดเหลืออิหยัง เธอบ่มีอิหยังคือคนอื่นเหรอ เจน เขาเอิ้นข้อยว่าเจนเนาะพี่น้อง เธอบ่มีอิหยังคือคนอื่นติ เธอบ่มีอิหยัง เธอขาดอิหยัง ผัวข้อยว่า ข้อยก็บอกว่า ฉันบ่มีเงินเก็บ ฉันบ่เคยมีเงินในบัญชี ฉันบ่เคยเห็นหน้าเงินแสน ฉันบ่เคยมีรถ ฉันบ่เคยกินอิ่ม ข้อยก็บอกจั่งซี้เด้พี่น้อง ในชีวิตฉัน ฉันบ่เคยกินอิ่ม เพราะว่าฉันต้องเฮ็ดงานเลี้ยงลูก ลูกฉันสามคน พ่อแม่ฉัน ฉันเฮ็ดงานคนเดียว ผัวข้อยบอกว่า ฉันสิเฮ็ดให้เธอมีคือกับคนอื่น ฉันจะเฮ็ดทุกอย่างเพื่อเธอ ให้เธอมีทุกอย่างคือคนอื่นเขา ลาวก็เฮ็ดได้ตามที่ลาวเว้าอีหลีพี่น้อง นี่ต่อหน้าพระพี่น้อง ลาวก็เฮ็ดตามที่ลาวสัญญากับข้อย 5 ปีแล้วที่คบกันมา ข้อยก็บอกว่าทุกคู่เนาะพี่น้อง บ่ว่าตั้งแต่ผัวข้อยดอก ทุกคู่จ้ะ ถ้าเว้ากันได้ดี ถ้าเว้ากัน เฮาบ่เห็นแก่เงินเขาเนาะจ้ะ เฮาบ่เห็นแก่เงินเขา เฮาเว้าตามหลักความจริง เว้าความจริง ความเป็นตัวตนของเฮาล่ะพี่น้อง ความเป็นตัวตนของเรานี่แหละ เฮ็ดให้เขาสงสาร เฮ็ดให้เขาเชื่อใจเฮา แล้วอีกอันหนึ่งเห็นเงินเขา จั่งพ่อแม่เขาตายจั่งซี้ จั่งพ่อแม่เขาตาย เฮาเห็นเงินเขา เฮาก็อย่าไปตาโตพี่น้อง เฮาอย่าไปตาโต เขาให้เฮาเห็นหมดทุกบาททุกสตางค์ ว่าพ่อแม่เขาได้ ตายแล้วพ่อแม่เขาได้เงินเท่าใด เฮ็ดนำกันทุกบาททุกสตางค์ เฮาอย่าไปตาโตพี่น้อง เฮาอย่าไปตาโต อย่าไปขอ อย่าไปขอ โอ้ย เธอได้เท่านั้นเท่านี้ ฉันขอแหน่ ฉันขอแหน่เปียง ฉันขอแหน่ หาเรื่อง หาเรื่อง สิเอาเงินนำเขา มันก็บ่ใช่พี่น้อง แต่การที่เรานิ่งเฉย เรายิ่งนิ่ง ยิ่งได้พี่น้อง เป็นตัวตนของเฮาให้มันมากที่สุด แฮ่งนิ่งแฮ่งได้พี่น้อง แฮ่งเงียบแฮ่งได้ แสดงตัวตนเฮาออกมา ให้เขาเห็น ให้เขาฮู้เลย นี่ล่ะ พวกข้อยอยู่กันแบบ ข้อยบ่ได้แข่งไผ ข้อยบ่ได้อวดไผ ข้อยบ่ได้มาแข่งผู้ใด ข้อยมาอยู่นำผัวนี่ ข้อยบ่ได้มาแข่งคนอื่น ข้อยบ่ได้มาว่า มามุ่งหวังว่า เออ อีนั่นสิแข่ง มันแข่งกันบ่ได้ดอกพี่น้อง วาสนามันแข่งกันบ่ได้ เห็นเขาได้ดี อิจฉาเขาก็มี เออ คนเฮาบ่ต้องไปอิจฉา บ่ต้องไปแข่งไผพี่น้อง อยู่กับเฮา อยู่เป็นตัวตนของเฮา ถึงเวลามีมันมีเองพี่น้อง ถึงเวลาได้มันได้เอง บ่ต้องไปแข่งผู้ใด บ่ต้องไปอันนั้นผู้ใด ผู้ใดว่าข้อย ข้อยก็เงียบไว้ ผู้ใดว่าข้อย ข้อยก็เงียบไว้ พอมาฮอดมื้อนี้ คนที่ว่าข้อย แย่กว่าข้อยก็มี อยู่ในนี่ ว่าต่อไป อยู่ในประเทศนี่ แย่กว่าข้อยก็มี คนที่ดูถูกข้อย คนที่ว่าข้อย ทุกมื้อนี้แย่กว่าข้อยก็มี แย่อิหยังข้อยบ่เว้าดอก เดี๋ยวข้อยสิว่าข้อยเว้าเรื่องคนอื่น อันนี้ข้อยเว้ามาเป็นอุทาหรณ์เด้อพี่น้อง การที่โลภมากลาภหายเนาะพี่น้อง โลภมากลาภหาย อย่าอยากได้ตั้งแต่เงินเขาเนาะจ้ะ อย่าอยากได้แต่เงินเขา อย่าถ้อยทีถ้อยอาศัยกันเนาะจ้ะ ขอเป็นกำลังใจให้ทุกคู่ทุกคนเนาะจ้ะ ขอให้จงช่วยเหลือกัน เข้าใจกันซึ่งกันและกัน ยายจันเป็นกำลังใจให้ทุกคนเนาะจ้ะ เฮ็ดแบบนี้ลองเบิ่งจ้ะ